สวัสดีครับพ่อแม่พี่น้อง มาเบิ่งเต่าพี่น้องเอ้ย เต่าหลายขนาด เต่า เดี๋ยวขึ้นมาจับพุ้นน่ะ ฟังพี่น้องเห็นบ่ จับอยู่พุ้นน่ะ จับอยู่นำขอบ แดดร้อนๆ ขึ้นมาเลยพี่น้อง หลาย หัวเต่าเด้อ โหแหวอยู่พี่น้องเอ้ย เต่าหลายขนาด เบิ่ง เห็นบ่เต่า นั่นน่ะ ตัวน้อยๆ ก็มีหั่นน่ะ เห็นบ่ หัวเต่าพี่น้อง หลายขนาด ขึ้นมาแดดร้อนๆ จักหน่อยก็ขึ้นมาง่อยอยู่นำตาฝั่งนี่แหละพี่น้อง น้ำบ่ได้ฟอกมาเลย อยากเขียวพี่น้อง พุ้นน่ะ หลายเต่าพี่น้องเอ้ย หัวพะวอพะแวอยู่ มีแต่เต่าเลยพี่น้องเลยหั่นน่ะ เต่าหลาย บรรยากาศดียามเช้า สิกลับเข้าแคมป์แล้วล่ะพี่น้องเอ้ย แดดมันร้อนล่ะ พุ้นน่ะ สาวกำลังมาอยู่ สาวพม่าพุ้น สาวพม่า สาวฟิลิปปินส์พุ้นกำลังมาอยู่ นั่งริมทะเลพี่น้องเอ้ย นัดผู้บ่าวแล้วก็มาแหละ เบิ่งแหน่ นำกอเตยและเต่ามันขึ้นไปง่อยอยู่หั่นพี่น้องเอ้ย หลาย เห็นคนลอยมาใส่ มันได้กินนำคนพี่น้องเอ้ย กินขนมปัง แต่เพิ่นก็บ่ให้เด้อ บ่ให้เอาอาหารให้ เพราะว่าน้ำมันเน่ามันเสีย ถ้าบ่มีคนคอมเพลนก็บ่เป็นหยังพี่น้องเอ้ย ถ้ามีคนถ่ายรูปคอมเพลนเนี่ย 5,000 เหรียญครับ บ่มีคำว่าปรานี บ่มีคำว่าอุทธรณ์ คันเขียนบิลออกมาก็คือ 5,000 นี่คือ 5,000 เลย บ่มีลด เต็มเป๊ะ บ้านนี่บ่คือบ้านเฮาเด้อ บ้านเฮานั่น คันตำรวจตั้งด่านทำงานนี่ก็ ประชาชนก็เก่งกว่าตำรวจ ไปหาถ่ายคลิปนั่นนั่นนี่ประจานแหละ ที่จริงจักสิเฮ็ดอิหยังเนาะพี่น้อง หน้าที่ไผหน้าที่มันครับผม เอาตัวเจ้าของให้รอดโอเคแล้ว ครอบครัวเจ้าของให้รอดพอแล้ว แต่ละมื้อพอแล้วพี่น้อง บ่ต้องไปหายุ่งเรื่องผู้อื่น ดีที่สุดครับเนาะพี่น้อง โอเคครับ